ఇంకండి మినుములు ఇవి మనం కడుక్కుందాం. ఇప్పుడు చూసారా, వాటర్లో మనం వేసుకున్నాం మినుములు ఇలాగ వేసుకున్నాం. ఇలా కడుక్కోవాలి. చూడండి వాటర్ ఎంత బురద, ఎంత బురదంతో ఎంత చెత్త వచ్చింది చూడండి. ఈ చెత్త అంతా మన మినుముల్లో ఉంటే పాడైపోతాయి కదా, మనం స్టాక్ ఉంచామంటే ఇవన్నీ కడిగేసి మనం పారబోసుకోవాలి. అప్పుడు మంచిగా ఈ వాటర్ వేసుకొని కడుక్కోవాలి బాగా, అప్పుడు మంచిగా ఉంటాయి. ఇది ఒక 2-3 సార్లు కడిగితే కానీ ఈ చూడండి ఈ మట్టి ఎర్రమట్టి అంతా బెడ్లో ఇవన్నీ ఉంటే కరిగిపోతాయి ఇందులో. చూసారా, మనం ఇలాగా మొత్తం జంగిట్లోకి ఇలా తీసుకున్నామంటే చెత్త అంతా మనకి వచ్చేస్తుంది. చూడండి ఎంత చెత్త వచ్చిందో, చూసారు కదా. ఇదంతా మనము ఉన్నదంటే మినుములు పాడైపోతాయండి బేగి. ఇలాంటివన్నీ తీసుకొని మనం కడుక్కోవాలి. చూసారా ఎంత మట్టి ఉందో, ఇంకా ఇందులో అంతా బురద. చూడండి మినుములు ఇలా కడుక్కుని ఇప్పుడు ఇంకొక బకెట్ వాటర్ వేసుకుందాం ఇందులో. చూడండి రెండోసారికి కూడా ఎంత మోరుకొచ్చిందో, ఎంత మన్ను ఉందో చూడండి. ఎంత మన్ను ఉంటే మనకి ఏం స్టాక్ చేసుకుంటే బాగుంటాయండి. చూడండి మనంతా ఇలాగా పిసికి ఈ మన్ను అంతా కరగబెట్టుకోవాలండి. ఇప్పుడు మళ్ళీ చూసారా ఇందులోకి తపెల్లోకి బకెట్లోకి ఇందులోకి తీసినప్పటికీ ఇంకా ఇంత మురికి మళ్ళీ ఇంకొంత ఉంది. మళ్ళీ మనం వాటర్ వేసుకొని చూసారా వాటర్ అంత వంపుతున్నా ఎన్నిసార్లు కడిగినా అంతే మట్టి వస్తుంది. ఆ బకెట్లోకి వేసాం, ఇందులో టబ్లోకి వేసాను. చూడండి ఎంత మట్టి ఉందో. ఇప్పుడు 4-5 సార్లు కడిగాను, అంత వేస్ట్ ఉంది. చూసారా ఈ బకెట్లోకి వేసాం. ఇంకా ఇందులో టబ్లో ఇంకున్నాయి. ఇప్పుడు కడగాలి. చూడండి ఇంకా మట్టి ఉంది. చూడండి అన్నీ కడిగేసాక ఈ జంగిట్లోకి మినుములన్నీ తీసుకున్నాము. వాటర్ అంతా కారిపోయాక ఇప్పుడు మనం ఆరబెట్టుకోవాలండి మినుముల్ని. చూడండి ఎంత శ్రమ. చూడండి మినుములు ఇవన్నీ ఆరబోసుకున్నామండి. ఇవ్వండి ఇలాగా ఆరబోసుకొని ఎండాక అప్పుడు మనము ఇవి ఇసురుకోవాలి. లేదంటే మనం మినప మిషన్ ఉంటుంది కదండి, అక్కడికి వెళ్ళి తొక్క తీసుకోవాలండి. మొత్తం తొక్క తీసుకుంటే అవుతుంది. లేదంటే మనకి మినపప్పుతో కావాలి అనుకుంటే ముక్కలు చేసుకొని మినపప్పుని మనం స్టోర్ చేసుకోవచ్చు. లేదనుకుంటే తొక్క తీసుకోవాలంటే గుళ్ళు పలుపు వస్తుంది అనమాట. ఇది ఇచ్చేస్తే మనము కేజీకి 10 కేజీలకి ఒక 8 కేజీలు 7 కేజీలు లెక్క ఇస్తారండి. తొక్క తీసి మనకి గుళ్ళు ఆ పప్పు తీసుకోవచ్చు. లేదంటే మనం ఇలాగ ముక్కలు చేసుకుని పప్పు అయినా ఎండబెట్టుకొని స్టోర్ చేసుకోవచ్చు. చూడండి ఎంత కష్టపడ్డాం తెల్లవారు నుంచి చేస్తే ఇప్పటికి ఇది అయింది. ఇంకా ఆరేసరికి ఎంత టైం పడుతుందో, బాగా అలసిపోయాము. చూడండి ఎంత కష్టమైందో. ఎన్నిసార్లు ఒక 6-7 సార్లు కడిగామండి. కడిగితే కానీ ఇప్పటికి అయింది. ఇంకోండి మినుములు ఆరిపోయి తెల్లవారు ఆరబెట్టాం కదా, ఆరిపోయి ఇప్పుడు రేపు కొంచెం ఏమైనా తడి ఉంటే రేపు కొంచెం ఆరబెట్టుకుందాము. ఎండంతా పోయింది. ఇప్పుడు వేరే దాంట్లోకి ఎత్తుకుందాం. మనము ఇలాగా చేసాం కదా, మనము ఇప్పుడు ఇవన్నీ ఇందులో చిన్న చిన్న ఏమైనా రాళ్ళు ఉన్నా ఏరుకొని పప్పు చేసుకుందామండి. ఈ పప్పు చేసుకుని మనం స్టోర్ చేసుకున్నాం అనుకోండి, ఇవి గుళ్ళు పప్పు చేసుకున్నా బాగానే ఉంటాయి. మనం తొక్కపప్పులాగా ముక్కలు 2 కట్ చేసుకొని తిరగలతో చేసుకున్న మిషన్ దగ్గర తీసుకెళ్ళి 2 కట్ చేసుకుని ఉంచుతారండి. అలా చేసుకున్నా బాగానే ఉంటాయి. చూడండి ఇంత బాగున్నాయి. తెల్లవారంతా మనం కష్టపడితే ఇలా వచ్చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, బెల్ సింబల్ నొక్కండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మీరు కూడా ఇలాగే చేసుకుని బాగా వచ్చిన పప్పుతోటి వంటలు గట్ట చేసుకుని తినండి. బాయ్. చూడండి ఇవి మనము బాగా చెప్పిస్తాను కదండి, మర్చిపోయిన ఒక విషయం. ఈ పప్పుని మనం గుళ్ళు పప్పు చేయాలనుకున్నాం కదండి, వీటికి మనము ఆయిల్ రాసుకోవాలండి. ఆరిపోయాక ఆయిల్ రాసుకొని ఒక రోజంతా ఉంచి వీటిని మనము తొక్క తీయడానికి ఇవ్వాలండి. మిషన్కి ఇస్తే మనకి బాగా తొక్క తీస్తారండి. ఇందులో చూడండి ఇలాగ వేస్ట్ ఇవన్నీ ఉన్నాయి కదా, ఈ వేస్ట్ అన్నీ మనం ఏరుకోవాలండి. చూడండి రాళ్ళు ఇలాంటివన్నీ చెయ్యాలి. బాగా చేసుకున్న తర్వాత మనం తిరగల్లో పెట్టి విసురుకున్నా సరే, అప్పుడైనా మనం పప్పు చేసిన తర్వాత కూడాను
తొక్క తీసుకోవచ్చండి. మజ్జిగ వాటర్ను ఆయిల్ కలిపి తీసుకోవచ్చు. లేదు అనుకుంటే ముందే మనం వీటికి బాగా చేశాక ఆయిల్ రాసుకొని మజ్జిగను ఆయిల్ రాసేసుకొని 1 రోజు 2 రోజులు ఎండబెట్టి ఒక నైట్ అంతా మేడ మీద వేసుకుంటే ఉంచి ఒక నైట్ అంతా ఉంచితే ఇంకా బాగా మంచు పడి తొక్క మనకు రావడానికి ఈజీగా ఉంటుందండి. మనం అలా చేసుకోవచ్చు. లేదు అని అనుకుంటే మనకి ఇంత శ్రమ పడలేమో అనుకుంటే మనం మిషన్కి ఇచ్చిస్తే మనకి అక్కడ గుళ్ళు మనకి చక్కగాను తీసి మనకి ఇస్తారండి పప్పు. దానికి మనకి 10 కేజీలు ఇచ్చామనుకోండి, 10 కేజీలకి మనకి ఒక 8 కేజీలు 7 కేజీలు నరలాక్క ఇస్తాడండి. మంచి మినువులు అయితే మనకి ఒక 2 ఎన్నో తక్కువ వస్తాయండి. కొంచెం బాగులేనివి అయితే ఒక 3 కేజీలు ఇలాగా తక్కువ రావచ్చు. చూసారా ఎన్ని రాళ్ళు వచ్చాయో చూడండి, ఎన్ని రాళ్ళు. ఇలాగ మనం అన్నీ ఏరుకోవాలండి. ఏరుకొని మనం పప్పు చేసుకుంటే ఇంటికాడ చేసుకుంటే చక్కగా మనం మేము చెప్పినట్టుగా మీరు కొనుక్కొని ఇలా తయారు చేసుకోండి. బాగా కడిగేసి ఎండబోసుకొని చేసుకుంటే మన ఇంటికాడ ఉన్నవి మంచిగా బాగుంటాయి. మనం ఇప్పుడు బయట కొన్నాం అనుకోండి, వాటికి దానిలో ఎరువులు అన్నీ కలిపేసి ఉంచుతారండి. అవి చాలా రోజులు అవి మనం తిన్నా వంటికి ఆరోగ్యం పాడైపోతుంది. మనం ఇలా చేసుకున్నాం అనుకోండి, మంచిగా కడిగేసుకొని చేసుకొని ఉంచుకుంటే మన హెల్త్ కూడా బాగుంటుంది. మనం ఇలాంటి పప్పు మనం నానేసుకున్నాం, ఈ పప్పే ఉంచుకొని నానేసుకున్నాం అనుకోండి, మనకి టిఫిన్కి బాగుంటుంది పప్పు. మన కొన్ని పప్పు కన్నా ఇది బాగుంటుంది. అందుకోసమనే మీరు కూడా కొనుక్కుంటే మీరు ఇలాగ తయారు చేసుకొని ఆడించుకోండి. తొక్క తీసుకొని ఉంచుకోవచ్చు గుళ్ళు కూడాను. లేదు ఈ పప్పుని మనకి చేసుకొని ఉంచుకుంటే నానేసుకుంటే బాగుంటుందండి. ఈ పప్పు ఈ మధ్యన ఈ పప్పుని తినమంటున్నారు అందరూ. ఇలాంటి పప్పునేని ఈ ప్యాకెట్ పప్పు తెచ్చుకుంటున్నాం కదా, అది గుళ్ళు పప్పు తినొద్దని అంటున్నారు. కాబట్టి మీరు కూడా ఇలాగే మినువులు మీకు దొరికితే ఇలా కొనుక్కొని తయారు చేసుకోండి. సరే, మీకు నచ్చిందని అనుకుంటున్నాను ఈ వీడియో. మీరు కూడా అలా చేసుకొని ఉంచుకోండి, స్టోర్ చేసుకొని ఎండబెట్టుకొని. సరే, బాయ్. చూడండి ఎన్ని రాళ్ళు వచ్చాయో. చూడండి ఇలా మాట్లాడుతుండే మనం తీసాం, ఎన్ని రాళ్ళు వచ్చాయి. ఇంక అన్నీ వేరితే ఇంకెన్ని వస్తాయో చూడండి. బాయ్ బాయ్.